నమస్తే, హాయ్ ఫ్రెండ్స్. ఈరోజైతే ఆర్కే బీచ్కి వచ్చాము. సో ఇక్కడైతే మాకు వచ్చేవన్నీ పీజియన్స్ కనిపించాయి. చాలా అందంగా ఉన్నాయి. సో దానికి ఫొటోస్ వీడియోస్ తీయడం స్టార్ట్ చేసాము. అసలు చూసుకుంటూ ఉండిపోయాము. ఇక్కడ చాలా పీజియన్స్ ఉన్నాయి. చూడండి, చాలా అంటే చాలా ఉన్నాయి. చూడడానికి చాలా అందంగా ఉన్నాయి. చూడండి చాలా అందంగా బీచ్లో అక్కడక్కడలా కనిపిస్తుంది నడుస్తూ. మా అట్రాక్షన్ అంతా దీని వైపే ఉంది.